నేటి మంచి మాట సత్యము కలిగి జీవించేటప్పుడు ఎన్నో ఇబ్బందులను ఎదుర్కొనక తప్పదు. నీతిగా నిజాయితీగా సత్యముతో జీవించేటప్పుడు ఎన్నో ఆటుపోటులు, మూతివిరుపులు, పల్లవిరుపు మాటలు భరించక తప్పదు. ఇటువంటి ప్రవర్తన మూలంగా బాధ కలుగుతుంది. కానీ నీ సత్యమును, నీ నీతిని నీవు విడువకు. ఎదుటివారు ఇచ్చే బహుమతులు, పొగడ్తలు, ఎదుటివారు దూషించే దూషణలు శాశ్వతమైనవి కావు. మన నీతి సత్యమే మనల్ని బ్రతికిస్తుంది. మన నీతి మనల్ని కాపాడుతుంది. మన సత్యము, మన నీతి కలిగిన జీవితమే మనకు ఒక బహుమానంగా నిలుస్తుంది. ఎవరో ఇచ్చే బహుమానాలు కాలానుగుణముగా నశించిపోతాయి. సత్యము, నీతి, మంచి కార్యాలు, ఇతరుల క్షేమము, బాగోగులు గురించి ఆలోచించి పనిచేసేవారే మంచి పేరుతో, మంచి గౌరవంతో మైలురాళ్ళుగా చరిత్రలో చిరస్థాయిగా నిలిచిపోయారు. వారే మహానుభావులయ్యారు. తరతరముల వారు వారి గురించి చర్చించుకుంటూనే వారి మంచిని, సత్యము కలిగిన వారి నీతి జీవితమును వేనోళ్ళ పొగుడుతూనే ఉన్నారు. సత్యముతో జీవించిన మన సత్య జీవితమే మన జీవితానికి బహుమతి అయినప్పుడు ఆ బహుమతి కొన్ని యుగముల వరకు నిలిచే ఉంటుంది. కాబట్టి నీవు సత్యమునే కలిగి జీవించు. నీతి, నియమము, సత్యముతో ప్రవర్తించు. ఈ విధంగా జీవించేటప్పుడు నీకు ఎదురైన నిందలు, ఆటంకాలు, ఇబ్బందులు, దూషణలు, అడ్డంకులు నీ గమ్యాన్ని చేర్చే వారధులని, అటువంటి వారి ఎత్తి పొడుపు మాటలను, వారు పెట్టే అడ్డంకులను స్వీకరించు. వర్షం బురదను, చిరాకును కలిగిస్తుంది. అలా అని వర్షం పడకుండా ఉండాలని కోరుకుంటే ప్రకృతి మనగలదా? మనము, ప్రకృతిలో ఉన్న సకల జీవులు, జీవరాశులు, పచ్చని ప్రకృతి జీవించగలదా? పంటలు పండుతాయా? వర్షం మనకెన్నో మేలులను చేకూరుస్తుంది. వర్షం కురవకుంటే కరువులు సంభవిస్తాయి. వర్షం లేకపోతే అసలు ప్రకృతిలో ఉన్న జీవులన్నీ మనతో సహా నశించిపోతాయి. మన సత్యము, నీతిగల జీవితము వర్షమైతే మనము కూడా మన జీవితంలో ప్రతిఫలాలను ఇస్తాం. ఎంతోమందికి మార్గచూపులమవుతాం. వర్షపు నీటి బురదను అసహ్యించుకుంటూ బయట నడవాలంటే కాళ్ళకు బురద అవుతుందని వర్షాన్ని చీదరించుకునే వారి మాటలు వర్షం విని బాధపడుతుందా? మరల కురవకుండా ఉంటుందా? వర్షమునకు అవేమీ పట్టవు. వర్షము తన కర్తవ్యమును, తన ధర్మమును పాటిస్తుంది. అలాగే మనము కూడా సత్యమునందు, సత్యములో నీతిగా జీవించేటప్పుడు అనేక మంది అనేక రకాలుగా మనల్ని దూషిస్తారు, ఎత్తిచూపుతారు, అనేక విధాలుగా బాధ పెడతారు. సత్యము అందే జీవించుచు ఇబ్బందులను స్వీకరిద్దాం. వెనుకంజ వేయనే వద్దు. అలా ముందుకు సత్యమునందు సాగిపోదాం.